మేడం, మిమ్మల్ని ఇంత ఎమోషనల్గా ఎప్పుడూ చూడలేదు. Is there a specific reason behind it? యు ఆర్ రైట్ నిషా, దానికి ఒక కారణం ఉంది. ఎక్కడో మారుమూల పల్లెటూరులో అనాథగా ఏ సంస్కారం లేకుండా పెరగాల్సిన నన్ను ఈరోజు ఈ స్థానంలో నిలబెట్టిన నా గురువు, దైవం మా నాన్నగారు. అంతేకాదు, ఎంతో సంపాదించగలిగే డబ్బుకు ఆయన ఆశపడలేదు. ఆయన ఆశ, ఆశయం ఒక్కటే, భారతీయ నృత్య రీతులన్నింటినీ బోధించే ఒక అకాడమీని స్థాపించాలనుకున్నారు. దాని ద్వారా నేర్చుకోవాలన్న తపన ఉండి అవకాశం లేని నాలాంటి వాళ్లకు విద్య నేర్పాలన్నదే ఆయన కోరిక. కాని దాన్ని సాధించే వయసు, ఆరోగ్యం తనకు లేవు. అందుకే ఆ గురువుకు శిష్యురాలిగా తన ఆశయం నెరవేర్చాలని ఆయన కలలుగన్న ఆ అకాడమీని గురుదక్షిణగా ఇవ్వాలనుకుంటున్నాను. మేడం, మీతో పరిచయం కాకముందు ఈ సెంటిమెంట్స్ కానీ అఫెక్షన్స్ కానీ చాలా ఫూలిష్గా అనిపించేవి. నిజంగా ఒకరి గురించి మరొకరు ఆలోచించటంలో ఇంత తృప్తి ఉంటుందని అనుకోలేదు. Sacrificing something for the sake of others really is heart-touching. అది మన సంస్కృతిలోనే ఉందమ్మా. సొంత లాభం కొంత మానుకో, పొరుగువాడికి తోడు పడవోయ్ అన్న వాక్యాలు ఎప్పుడో పుట్టాయి. ఇక వెళ్దామా? లేదు మేడం, ఆ స్కూల్ బిల్డింగ్ మీరు మీ గురుగారికి ఇచ్చే గురు దక్షిణ అయితే అందుకు సాయపడడం మేము మీకిచ్చే గురు దక్షిణ అవుతుంది. Yeah, we'll make this event a grand success. Our funds the school construct chestam. That's what we want to do now. థ్యాంక్స్. ఏమిటమ్మా ఇంకా ఇక్కడే ఉన్నారు? ప్రోగ్రామ్ టైం అవుతుంది, బయలుదేరండి. అయిపోయింది నాన్న, వచ్చేస్తున్నా. నాన్న, వేల మందికి విద్యాదానం చేసే నాట్య అకాడమీని స్థాపించడానికి ఈ ప్రదర్శనతో మొదలు పెడుతున్నాను. నన్ను ఆశీర్వదించండి. నాట్యకళా ప్రాప్తిరస్తు. నాట్యకళా సిద్ధిరస్తు. తనువంత కదిలించి భావాలు బంధించి నటరాజ దయాప్రాప్తిరస్తు. బయలుదేరండమ్మా, టైం అయింది. ముద్రపడితే వామహస్తం, నిషా నువ్వు కూడా తొందరగా రా. పడితే వామహస్తం, రసడోలలుగెను లోకం సమస్తం.